నాకు 5 లక్షలు ఇస్తే చెప్తా. చూసి డబ్బులు ఇవ్వమని చెప్పి బ్లాక్ మెయిల్ చేశాను. మోసం చేసి పాయించాను. డబ్బులు ఇచ్చావు కదా, నువ్వు చేసామని చెప్పమని అది ఎక్కడో తెలిసిందా? రాధిక దొరికిందంట, కొడుకు తీసుకోబోతుంది. దొరికిందా? ఇవాళ దొరికిందంట సార్. మరి నా ఫోన్ రాధిక మేడం బిలాంగింగ్స్ ఉంటుంది సార్. ఇఫ్ యూ డోంట్ మేడ్ ఒక్క స్మాల్ అబ్జర్వేషన్ సార్, మనకి ఒక మైసూర్ పాక్ లో ఎన్ని బొక్కలు అయితే ఉంటాయో ఈ కేసు అన్ని బొక్కలు ఉన్నాయి సార్. ముందు ఎందుకు పక్కన పడదు? అరే సార్, ఎన్ని బొక్కలు అవుతుంది సార్? నన్ను ఇలానే డిస్టర్బ్ చేయలేదు నేను. అంటే నా కోసం సిగ్గు కూడా సరిగానే ఏ పనికిరావు సార్, ఏసీ ఆఫ్ చేసి అద్దాలు తిరిగి నా దామా డిస్ట్రిబ్యూట్ లే పైకి లే.